హాయ్ హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు మన వీడియో అదే చూస్తున్నారు కదా, ఇవి హాట్ వాటర్ కూల్ వాటర్ పైప్స్. ఈరోజు నేను చేసిన వర్క్ వీడియో తీశాను ఫ్రెండ్స్, అందుకే మీకు చూపించాలని వీడియో తీశాను. ఈ హాట్ వాటర్ కూల్ వాటర్ పైప్స్ నీకు గీజర్ సెట్టింగ్ అంతా చేసేసాను. చూడండి బాగా ఈ వర్క్. అందులో ఈ టౌన్లో కొత్త వర్షం కాడ వర్క్ జరిగింది. ఈ చిన్న చిన్న సందులు బాత్రూమ్, చిన్న బాత్రూమ్, 1.5 అడుగు బాత్రూమ్ వెడల్పు అంతే చిన్నది. దాంట్లోనే ప్లంబింగ్, వాటర్ లైను అన్నీ సెట్ కావాలా, అన్నీ సెట్ చేసాము. చూడండి అట్లే ఇది గుంత ఉంది ఇక్కడ. ఈ నుంచి ఈ హాల్లోనే మళ్ళా అవే బోగులు కట్టుకునే దానికి పెట్టమన్నారు. ఆడొక పైపు మళ్ళా అటుపక్క ఉంది, అటుపక్క ఉంది చూపిస్తాను. ఈరోజు ప్లంబింగ్, వాటర్ లైన్ మాత్రమే జరిగింది. ఎలక్ట్రీషియన్ జరగాలి ఈ ఇంటికి. ఇంకా ఎలక్ట్రీషియన్, ప్లంబింగ్, వాటర్ లైన్ మొత్తం అంతా మనం చేస్తాము. ఇప్పుడు ఈ లెంత్ పైపు ఈ నుంచి వాషింగ్ మిషన్, ఇక్కడ నుంచి వాషింగ్ మిషన్కు నీళ్ళు పోవాలి. అందుకు మనం ఆడ పెట్టినాము. ఇది కాళ్ళు కడుక్కునేదానికి నీట్గా. ఈ నుంచి కాళ్ళు కడుక్కొని ఇంటికి పోవాలి కాబట్టి ఇక్కడ పెట్టినాము. ఇక్కడ ఒక ట్యాప్ లేపినాము. అక్కడ ఒక వాషింగ్ మిషన్ కాడ ట్యాప్ లేపినాము. అంత లెక్కల మబ్బు అయిపోయింది, చీకటి పడింది కాబట్టి క్లారిటీ లేదు. అక్కడ నుంచి సిపివిసి వాటర్ పైప్ కూడా వెళ్ళింది. సిపివిసి కూడా భూమిలోనే బూట్ చేసినాము. ఎందుకంటే ఇక్కడ సందులు లేవు కాబట్టి ఈ ప్లేస్లు ఉండవు. అటుపక్క ఇటుపక్క ఏమున్నా ఇంట్లోనే అండర్గ్రౌండ్లోనే వెళ్ళిపోవాలి. వాటర్ పైప్స్ అన్నీ, ప్లంబింగ్ అని వాటర్ పైప్స్ అన్నీ మొత్తం అంతా నట్టింట్లోంచే పోతాయి. ఏదైనా ప్రాబ్లం వచ్చే సినిమానే. ఇంకా 90% ప్రాబ్లం రాదు, లీకేజ్ కావు ఈ పైపులు. అందుకే ఆ ధైర్యంతోనే వేస్తున్నాను. ఇంతే ఫ్రెండ్స్. నేను చేసిన వర్క్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ ఖచ్చితంగా చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.